더 먹어 응? 많이 먹어 많이 먹어 이리 와 너도 응? 너도 와서 먹어 이리 와 맛있지? 참치 참치 아니 먹어 좀 먹어 한글자막 by 한효주 이리와 우지말고 응 너도 이리와 좀 빠른 갑이라 아이고 무슨 질짜리 아침무요 없어서 못 먹는다 참찌고 무시고 갖다 해준께 막 원래 자칫 먹는다 아이고 야다가 집가랑 지금 참찌 사다가 막 대고양을 주먹어보는 참찌 다음 영상에서 만나요. 지금 와 응? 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 알았어 이리와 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 이루와. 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 응? 가서 먹어. 왜 안 먹어. 응? 이루와. 참치하고 먹어. 이루와. 이루와. 감사합니다.